안녕하세요. 꽃벌리예요. 이 백일홍이 씨앗이 떨어졌었는지 이 먼 곳에 이렇게 한 포기가 나가지고 이 꽃이 피고 있거든요. 세상에 너무 색상이 쨍하고 예쁘네요. 너무 사랑스럽죠. 이 백일홍은 지금은 이렇게 아직 작은데 조금 있으면 굉장히 크게 성장을 해가지고 한 포기가 한 아름이 돼서 꽃이 필 거예요. 그러면 더 예쁘겠죠? 너무 예뻐서 찍었어요.